พระเจ้าได้มีโอกาสมาเยี่ยมพี่น้องที่นี่นะครับ 하나님 앞에 여러분들을 만날 수 있게 돼서 감사드립니다. แล้วก็ขอขอบคุณที่พี่น้องต้อนรับผมในเช้าวันนี้ 그리고 또 오늘 이렇게 여러분들이 또 저희를 환영해 주셔서 감사를 또 드립니다. ขอบคุณสำหรับครอบครัวคุณโจที่ให้เราพักที่บ้านด้วย 그리고 우리 조영재인 가정을 열어서 저희를 쉴 수 있게 해주셔서 또 감사드립니다. นี่เป็นครั้งแรกที่ผมมาประเทศเกาหลีนะครับ 저는 이번 방문이 한국의 처음 방문입니다. ภรรยาก็มาด้วยแต่เพิ่งกลับไปเมื่อ2 วันที่แล้ว 저희 아내도 같이 이렇게 왔었는데 2일 전에 다시 태국으로 귀국했습니다. การออกจากบ้านครั้งนี้ก็นานกว่าทุกครั้ง 2 อาทิตย์ 제가 다른 지역을 이렇게 자주 방문하곤 했었는데 이번 방문이 가장 긴 여행 기간이 됩니다. แล้วก็ไปเยี่ยมคริสตจักรอาจจะถึง12-13 คริสตจักร 그리고 제가 이렇게 방문하는 교회가 한 12개, 13개 정도 교회가 되는 것 같습니다. ขอบคุณครับ 고맙습니다. ที่ภูเก็ตนะครับคริสตจักรของเราที่ภูเก็ตชื่อว่าภูเก็ตคริสเตียนแอสเซมบลี 저희 그 교회 이름이 이제 푸켓에 있는 크리스찬 모임입니다. อันนี้เป็นอาคารใหม่ที่เพิ่งจะใช้7 ปีที่ผ่านมา 이것은 새롭게 예배당을 건축한 것인데 7년 전에 완공이 됐습니다. ผมไม่ได้คุมจากที่นี่ก็รู้สึกว่ายุ่งยากนิดหน่อยนะฮะ พี่น้องภูเก็ตอยู่ที่นี่นะครับ 푸켓은 바로 요 지점에 있습니다. ประเทศไทย ลาวเวียดนามพม่าแล้วก็ประเทศไทยและภูเก็ตเป็นเกาะเล็กๆอยู่ทางใต้ของประเทศไทย 그 북쪽으로는 버마가 있고 라오스, 그 베트남도 있습니다. 근데 이 남쪽에 있는 조그만 섬이 푸켓입니다. นี่คือเกาะภูเก็ตนะครับใครอยากไปเกาะภูเก็ต 이것은 그 푸켓 섬의 그 지도입니다. และเรามีคริสตจักรอยู่ที่นี่พื้นที่ในเมืองภูเก็ต 지금 현재 그 푸켓 교회가 있는 곳은 그 도시 안에 있습니다. คริสตจักรของเรานะครับเป็นนี่เป็นตัวอาคารเก่า 지금 현재 보여드리고 있는 것은 그 구예배당입니다. อาคารเก่าหลังนี้เราใช้จนถึงทุกวันนี้ก็128 ปี 이 예배당 건물을 사용하기 시작한 것은 지금부터 128년 전입니다. คริสตจักรเริ่มต้นด้วยพี่น้องคนจีนที่มาจากมาเลเซีย 그리고 그 처음에 저희가 예배를 드린 것은 말레이계 중국 성도들 7가정이 이쪽으로 이주해 왔습니다. เป็นคนจีนจากเกาะปีนังมาค้าขายที่ภูเก็ต 그래서 그 페낭이라고 하는 그 도시에서 푸켓으로 와서 이렇게 장사하면서 시작됐습니다. 7-8 ครอบครัวเขาร่วมกันหักขนมปังทุกวันอาทิตย์ 그 7-8가정이 함께 모여서 그 매주 떡을 뗐습니다. แต่ก่อนหน้านั้นไม่ได้ใช้ที่นี่ใช้อีกแห่งหนึ่ง 그때는 이 건물을 사용한 것이 아니라 다른 지역의 건물을 사용했습니다. แต่หน้าอาคารแห่งนี้มีพี่น้องคนหนึ่งได้ขายขนมเก็บเงินสะสมไว้ 그리고 이 바로 앞에서 그 7-8가정 중에 한 가정이 여기서 바로 이 건물 앞에서 그 과자를 팔고 있었습니다. และเมื่อได้ข่าวว่าเจ้าของตึกเสนอขายเขาก็ซื้อไว้ 그리고 이제 어느 날 그 이 건물을 판다고 해서 이분이 저축한 것을 갖고 이 건물을 사서 교회에 헌신하게 됩니다. แล้วเขาก็ยกถวายให้เป็นที่ประชุมของพี่น้องคริสเตียน 그래서 이제 그곳에 그 우리의 첫 번째 그 모여서 할 수 있는 그런 장소들을 헌신하게 됩니다. คริสตจักรไม่ได้เริ่มต้นจากงานของมิชชันนารีแต่เริ่มต้นจากพี่น้องคริสเตียนคนจีน 우리 교회는 선교사가 와서 개척한 그런 교회가 아니라 말레이계 중국 성도들에 의해서 시작된 그런 모임입니다. นี่เป็นภาพของมิชชันนารี 맨 위에 있는 사진들은 같이 사역을 했던 선교사들입니다. หลังสงครามโลกครั้งที่ 2ก็มีมิชชันนารีเข้ามาร่วมงานในประเทศไทยในจังหวัดภูเก็ต 2차 세계대전이 지난 후에 많은 선교사들이 푸켓에 와서 같이 협력 사역을 했습니다. ในเวลานั้นก็อาจจะมีถึง10 คู่ 제가 생각하기로 한 10가정 정도가 될 것 같습니다. 다시 조금 돌아가 주시요. คู่นี้นะครับคุณอาโนเจคลาร์กและคุณเฟตตี้ 이분들은 아놀드 클락 선교사님과 패티 선교사입니다. คู่นี้เป็นคู่ที่อยู่ประจำที่คริสตจักรที่ภูเก็ต
이분들은 푸켓 교회에서 사역을 했습니다. ทั้งสองท่านก็เสียชีวิตแล้วไปอยู่กับพระเจ้าแล้ว 그 두 분들은 이미 주님 앞에 가 계십니다. ถ้าทั้งสองท่านยังอยู่นะครับถ้าคุณอาโนยังอยู่วันนี้ก็อายุอาจจะถึง100 ปี 아마 지금까지 살아 계신다고 한다면 100살이 넘으실 ท่า 것입니다. นเสียไปเมื่อ10 กว่าปีที่แล้ว 10여 년 전에 그분은 주님께로 가셨습니다. ทั้งสองท่านก็ทำงานในภูเก็ตยาวนานเกือบ50 ปี 이분들은 태국에서 50년 정도 이렇게 선교 사역을 하신 분들입니다. ในคริสตจักรในสมัยนี้ก็มีรากฐานที่ค่อนข้างจะมั่นคง 그때부터 이제 저희들에게 신약 교회의 원리가 견고하게 구축이 되기 시작했습니다. นี่เป็นสมัยที่ท่านได้ประกาศแล้วก็มีเด็กๆเข้ามาเรียนระวี 이것은 그때 주일학교 학생들이 이렇게 함께 와서 하는 그런 사진입니다. อันนี้จะเป็นบรรยากาศหน้าประชุมอาคารเดิม 이것은 그 교회 앞에 교회 앞에 건물을 사진 찍은 것입니다. อันนี้เป็นภาพภายในที่เราปรับปรุงใหม่ 이것은 그 130년 된 건물을 계속해서 이제 수리해서 써왔던 그런 และ 장면들입니다. คนนี้คือปีเตอร์เฟรรี่เป็นชลีที่ยังทำงานอยู่ 자, 맨 위에 계신 분은 피터 페리 선교사님입니다. 현재까지 아직 푸켓에 계십니다. ท่านมาเมืองไทยเมื่ออายุ 22 ปี 그분이 태국에 처음에 오셨을 때 22살 때 오셨어요. เป็นมิชชันนารี 선교사로 ตอ 오셨습니다. นนี้ท่านอายุ 82 ปี 지금 82살이십니다. ท่านก็รับใช้ในเมืองไทย 50 ปี 이분이 태국에서 사역을 하신 지 50년이 ผม 됐습니다. ก็ใช้เวลาส่วนใหญ่เรียนพระคัมภีร์กับคุณปีเตอร์เฟรรี่ 저는 성경을 배울 때 주로 피터 페리 선교사님 통해서 배웠습니다. พี่น้องเห็นนาฬิกาที่นี่ไหมครับ 요 밑에 그 사진 시계가 보이십니까? 사진 안에 시계 잘 안 보이실 거예요 아마. เป็นนาฬิกาประจำคริสตจักร 이것은 그 교회에서 계속 사용하는 그런 แต่พิ 시계입니다. เศษมากตรงที่ว่า 이거 아주 특별한 시계입니다. กษัตริย์ที่ 6 ให้กับเราในวันเผาศพรัชกาลที่ 이것은 그 태국의 6대 왕께서 5대 왕의 그 장례를 치르고 나서 저희 교회에 기증한 그런 시계입니다. 5 ถ้าพี่น้องรู้จักประเทศไทยนะครับเดี๋ยวนี้ประเทศไทยเรามีกษัตริย์องค์ที่ 지금 태국에 현재 9대 왕께서 현존하고 계십니다. 9 แต่นาฬิกาองค์ที่ 6 ให้กับเรา 6대 왕께서 저희들에게 기증하신 겁니다. ผมไม่มีเวลาเล่ารายละเอียดมากมายหลังเลิกประชุมถ้าอยากจะรู้ว่าทำไมต้องให้ก็ค่อยมาถามนะครับ 그 만약에 이게 왜 우리에게 줬는가를 알고 싶으시면 모임이 끝난 후에 저에게 질문하시기 바랍니다. นาฬิกาแบบนี้มีแค่ 6 เรือนในประเทศไทย 이 시계는 태국에 6개밖에 없는 시계예요. และของเราเป็นเรือนเดียวที่ให้กับคริสตจักร 그래서 이 교회에는 처음 기증한 그런 시계입니다. 교회로서는 นั่นก็เป็นประวัติศาสตร์ที่พิเศษมากสำหรับเรา 이것은 그 우리의 역사에 아주 특별한 것입니다. อันนี้เป็นกลุ่มผู้ปกครองคริสตจักรนะครับคุณปีเตอร์และคุณเพ็กกี้ 이것은 맨 위에 계신 분은 저희 교회 장로님들을 소개하는 것입니다. 피터 페리 형제와 패기 자매님입니다. และคนที่สองเนี่ยเป็นครอบครัวคนจีน 두 번째에 계신 분들은 이 중국계 분들입니다. ครอบครัวนี้ก็มีความเชื่อยาวนานนี่เป็นรุ่นที่ 4 ของครอบครัว 이분들은 지금 태국에 처음에 모임이 시작해서 지금까지 4대째 이어서 섬기고 있는 그런 가정입니다. และอันนี้คิดว่าน่าจะรู้จักแล้ว 맨 밑에 있는 분들은 아마 아실 겁니다. รู้จักไหม 아십니까? 맨 밑에 있는 사람? เรามีผู้ปกครองที่เป็นฝรั่งเป็นคนจีนและก็เป็นคนไทย 100% 우리에는 그 장로님이 3분 계시는데 다 그 국적이 다릅니다. 맨 위에 계신 분은 영국 분이시고 이분들은 중국 분이고 우리 암나생제님은 태국 오리지널 태국 사람입니다. เพราะคิดจากเราไม่ตีกันแน่นอน 우리 싸우지 않을 것입니다. นี่เป็นงานของสตรีในคริสตจักรนะครับเป็นงานของสตรี 이건 자매 사역을 이렇게 찍어놓은 것입니다. นี่เป็นงานของคณะอนุชน 이것은 청년회입니다. ต่อไปครับ 계속 넘겨주시기 바랍니다. อันนี้เป็นงานของระวี 이건 주일학교 사역입니다. อันนี้เป็นงาน MRO 엠마오 성경학교를 또 저희가 하고 있습니다. MRO ก็เข้ามาในเมืองไทย 60 ปีแล้ว 엠마오는 태국에 들어온 지 60여 년이 넘었습니다. เดี๋ยวนี้เรามีสำนักงาน MRO 4 สาขารวมทั้งภูเก็ต 태국에 그 4개의 그 엠마오 성경학교가 있습니다. 계속 됐습니다. เรามีสำนักงานอยู่ที่ภูเก็ต 본 저기는 푸켓에서 하고 있습니다. เรามีสาขาที่เชียงใหม่
치앙마이에 하나가 있고 เรามีสาขาที่ขอนแก่น 콩켄에 하나가 있고 คุณฮานเป็นคนดูแลที่ขอนแก่น 안병환 형제가 그 엠마오스 성경 사역을 그쪽에서 하고 แล้วเรา 있습니다. มีสาขาที่กรุงเทพ 방콕에 또 있습니다. คุณซันโฮคิมเป็นผู้ดูแลที่กรุงเทพ 김선호 형제님이 이 일을 감당하고 있습니다. อันนี้เป็นงานที่เกี่ยวข้องกับการประกาศในชุมชนคนสลัม 이것은 그 가난한 빈민가 지역에 이렇게 사역하고 있는 사진들입니다. ต่อไปเลยครับน้องครับ 넘겨주세요. น้องครับน้องมองหน้าพี่ด้วยนะน้องนะ 이 앞을 좀 잘 봐주시면 감사하겠습니다. พาไปเลยครับพาไปเลยครับ 넘겨주세요. 넘겨주세요. 예, 또 넘겨주세요. 예, 또 넘겨주세요. 예, 넘겨주세요. 예. โอเคนี่เป็นงานเกี่ยวกับบ้านพักคนชรา 이것은 그 노인 요양원 사역입니다. 넘겨주세요. 계속 넘겨주세요. น้องเลยครับนี่เป็นงานที่เกี่ยวข้องกับบ้านพักคนชรา 이것은 그 요양원 그 노인들 요양원 시설에서 저희가 복음 전하고 있는 เป็น 사역입니다. เป็นบ้านพักของรัฐบาล 이것은 그 국가에서 운영하는 시설입니다. แต่ก็อนุญาตให้เราเข้าไปจัดกิจกรรมข้างในได้ 그래서 이제 우리가 그 허락을 받고 그곳에서 사역을 하고 있습니다. เราทำแบบนี้มาเป็น10 ปีแล้ว 이것은 이제 저희가 10년 전부터 해오고 있는 사역입니다. เดี๋ยวนี้เรามีกลุ่มพี่น้องนมัสการทุกวันพฤหัสที่นี่ 매주 목요일 날 그곳에서 예배를 또 드리고 있습니다. นั่นหมายความว่าทุกวันพฤหัสเรามีคริสตจักรที่บ้านพักคนชรา 그래서 매주 목요일 날 이곳에서 더 모이고 말씀을 전하고 นี่ 있습니다. เป็นทีมงานที่ทำงานในครับ 그곳에서 사역하고 있는 우리 그 사역자들입니다. 넘겨주세요. และนี่เป็นงานภารกิจเกี่ยวกับเรือนจ 그리고 우리는 그 감옥에도 이렇게 복음 전하고 있습니다. ำผมกลับไปหลังจากวันที่18นี้ผมจะเข้าไปในการอีกครั้งหนึ่ง 제가 11일 날 귀국해서 18일 날 또 이곳에 들어가서 복음을 전할 예정입니다. และคนที่เรียน MO ส่วนใหญ่ก็ยังเป็นคนในเรือนจำ 엠마오 성경학교를 주로 공부하는 사람들은 감옥에 계신 분들입니다. อันนี้เป็นงานประกาศกับนักศึกษาในมหาวิทยาลัย 이것은 그 대학생들을 위한 사역입니다. ปีละ2 ครั้งมหาวิทยาลัยก็ส่งนักศึกษามาให้เรา 그 1년에 2번 학교에서 저희들에게 학생들을 보내줍니다. เมื่อ 교회로. เขามีการเรียนศาสนาเปรียบเทียบ 그것은 이제 그 태국에는 그 종교를 비교하는 그런 대학 내 과목이 있습니다. 그 기독교에 ก็เป็นโอกาสดีที่เราได้ประกาศพระกิตติคุณ 그 우리가 이게 그 복음을 이렇게 전할 수 있는 좋은 기회로 사용하고 있습니다. อันนี้เป็นงานที่เกี่ยวข้องกับมูลนิธิของเรา 이것은 เรามีมูลนิธิที่ช่วยเหลือเกี่ยวกับภัยพิบัติ 우리는 또 가난하고 지금 어려운 사람들을 위해서 이렇게 또 구제 사역을 하는 일을 합니다. อันนี้เป็นกลุ่มคริสตจักรลูกของเราที่ภูเก็ต 이것은 그 저희 교회에서 개척된 그런 교회를 보여줍니다. ชาวเผ่านี้เป็นชาวเผ่าทะเลไม่ใช่คนไทยแต่เป็นชาวเผ่าทะเล 이분들은 이제 태국의 남부의 바다 근처에 사는 소수 민족입니다. 이분들은 태국 분들이 아닙니다. คริสตจักรด้วยนี้คือราวายแอสเซมบลี 이것을 우리가 이름을 라와이 어셈블리라고 합니다. อยู่ที่ปลายสุดของเกาะภูเก็ต 그 푸켓의 밑쪽 부분에 이렇게 위치하고 있습니다. และเป็นที่แรกที่ถูกคลื่นสึนามิ 이것이 그 쓰나미 때 그곳에 이렇게 시작이 된 그런 곳입니다. หมู่บ้านนี้ก็อยู่ติดชายทะเลและเป็นหมู่บ้านแรกที่รับคลื่นสึนามิ 이것이 그 바다에 가까이 있어서 쓰나미를 바로 맞은 그런 지역입니다. ที่สองคืออยู่ที่เป็นเกาะเล็กๆเหมือนกันชื่อว่าซีเรย์ 그 두 번째는 이렇게 조그마한 섬인데 시레이라고 하는 섬입니다. ก็อยู่ใกล้เมืองนะครับอยู่ไม่ไกลเมือง 바로 그 도시 옆에 붙어 있습니다. และที่สามคือที่เกาะพีพี 세 번째는 피피 섬에 있습니다. พีพีเป็นเกาะเล็กๆอยู่ห่างไกลจากภูเก็ตประมาณ3 ชั่วโมง 피피 섬은 아주 작은 섬인데 푸켓에서 배를 타고 3시간 걸려야 도착을 합니다. ก่อนหน้าสึนามิไม่มีคริสตจักรที่นี่ 그 쓰나미 전에는 이곳에 교회가 없었습니다. แต่มีพี่น้องผู้เชื่อมาจากราวายไปทำงานที่พีพี 그 라와이 성도가 그 일을 피피 섬에 가서 일을 하게 됐는데 และผู้เชื่อคนนั้นก็เชิญให้เราไปประกาศข่าวประเสริฐที่นี่ 그 성도가 저희들을 그 요청해서 그곳에서 복음을 전해달라고 요청이 หลั 왔습니다. งสึนามิเกิดขึ้น
쓰나미 후에 เดี๋ยวนี้ก็มี6ครอบครัวที่เป็นพี่น้องร่วมประชุมนมัสการ 6가정이 현재 그 예배를 그곳에서 드리고 있습니다. นอกนั้นเรามีอีกที่หนึ่ง 넘겨주세요. ที่นาเตยอยู่ที่จังหวัดพังงา 그 나떠이라는 곳인데 그 팡하도에 있습니다. ภูเก็ตเป็นเกาะ 푸켓은 섬이고 แต่พังงาเนี่ยเป็นแผ่นดินใหญ่ 이것은 육지에 속해 있습니다. เป็นคริสตจักรที่เริ่มต้นมา10 กว่าปีที่แล้ว 이것은 10년 전 정도에 시작이 됐습니다. และอีกที่หนึ่งที่กำลังบุกเบิกใหม่เมื่อ2 ปีที่แล้ว 2년 전에 또 이곳에 또 복음을 전하기 시작을 했어요. เราเรียกว่าชัยบุรี 차이브리라고 하는 그런 곳입니다. อยู่ห่างจากภูเก็ต4 ชั่วโมง 푸켓에서 4시 차로 운전해서 4시간 걸려야 도착을 합니다. เดี๋ยวนี้เรามีผู้เชื่อใหม่11 คนที่นี่ 전부 새롭게 이렇게 믿은 분들이 11분들이 이곳에 계십니다. ทุกวันพุธผมก็เดินทางจากภูเก็ตไปที่นี่ 그, 매, ไป6 โมงเช้าสอน1 ชั่วโมงแล้วกลับ6 โมงเย็น 그 매주 수요일 날 제가 4시간 걸려서 운전해서 1시간 복음 전하고 말씀 전하고 다시 4시간으로 돌아옵니다. และนี่เป็นสถานที่ที่ประชุมแห่งใหม่ของเรา 이것이 아까 처음에 첫 그림이었던 새롭게 건축된 예배당입니다. แห่งใหม่ก็อยู่ไกลจากที่เก่าประมาณ16 กิโลเมตร 그 구 예배당에서 16km 떨어진 지점에 위치하고 있습니다. เนื่องจากที่เก่านั้นเล็กแล้วก็แคบที่เก่าเล็กแล้วก็แคบ 그 구 예배당이 좁아서 คนก็เยอะขึ้นเดี๋ยวนี้ 그래서 사람이 성도들이 많이 늘어나서 เราต้องสร้างที่ประชุมแห่งใหม่ 그래서 새로운 예배당이 저희 필요해서 건축을 하게 แต่ 됐습니다. ทุกวันนี้ก็ยังใช้2 แห่ง 그 지금도 현재 그러나 두 군데를 다 사용하고 พี่น้อง 있습니다. กลุ่มหนึ่งก็ยังใช้ที่ในเมืองที่เก่า 그 어떤 한 그룹은 지금 그 구 예배당에서 쓰고 แต่ส่วนใหญ่ก็ไปใช้ที่แห่งใหม่ 그리고 저희는 이제 그 새로운 예배당에서 이렇게 모이고 있습니다. เดี๋ยวนี้เรามีหอพักที่เพิ่งสร้างเสร็จ 지금 그 기숙할 수 있는 그런 곳을 지금 건축을 เป้าหมาย 완료했습니다. เพื่อจัดการจัดค่ายสัมมนา 그리고 이제 그 캠프와 세미나 같은 것을 구체하게 하기 สามารถ 위해서 รองรับได้ประมาณ100 คน 이렇게 전부 기숙할 수 있는 인원이 100명 정도 됩니다. ถ้าพี่น้องไปเยี่ยมเรานะครับไปไม่ถึง100 คนมีที่นอนแน่นอน 여러분들 중에 100명 안쪽에서 그것을 방문하신다면 여러분들의 숙소는 확실히 보장돼 있습니다. นอกนั้นเรามีกลุ่มคริสตจักรที่เราสามัคคีธรรมในแนวทางเดียวกัน 현재 그 함께 이렇게 교제하고 있는 그 교회들을 소개해드리겠습니다. ทางภาคเหนือก็มีหลายคริสตจักรมี5 คริสตจักร 그 북쪽에 5개 지역이 있습니다. ส่วนใหญ่เป็นชาวเขา 이분들은 대부분 산에 있는 산족들입니다. อีกที่กรุงเทพก็มีคริสตจักรแห่งหนึ่ง 방콕에 한 곳이 있습니다. โกริเชิร์ชคริสตจักรพัสริ 그 은혜교회입니다. คุณ 영광교회입니다. เคยไปร่วมงานที่นี่ 그리고 저 송영재님이 그곳에서 사역을 하다 오셨습니다. และที่อีสานก็มีที่หนึ่ง 저 동북부 지역에 또 있는데 รู้จักไหมครับ 이분들 아십니까? 한 분만 아시는 것 같아요. ทำงานกับภรรยาอยู่ที่ขอนแก่น 이제 컨켄에서 현재 그 사역을 하고 있습니다. เราฉลอง123 ปีเมื่อ5 ปีที่แล้ว 5년 전에 123년 교회가 생긴 지 123주년 기념 행사를 했습니다. เลขหนึ่งก็หมายความว่าคริสตจักรเริ่มต้นด้วยพี่น้องคนจีน 첫 번째는 그 중국 사람들에 의해서 교회가 개척됐습니다. เลข2ก็หมายความว่าคริสตจักรมีรากฐานมั่นคงโดยงานของมิชชันนารี 두 번째는 선교사를 통해서 그 교회의 믿음의 기초가 견고해졌습니다. เลข3ก็หมายความว่ารุ่นของเราที่เราต้องก้าวออกไป 그리고 이제 새로운 세대인 저희가 이제 복음이 확장되는 그런 시기까지 왔습니다. 1 2 3 คำนี้ก็มาจากความคิดที่นักกีฬาเมื่อจะวิ่งกรรมการต้อง1 2 3 이것이 바로 그 운동을 할 때 그 심판이 하나 둘 셋 하면 시작하는 그런 것과 같습니다. รุ่นที่1ก็ทำไว้ดีแล้ว 그 첫 번째 그 좋게 구축했고 รุ่นที่2มิชชันนารีทำงานหนักและก็วางชีวิตลงทุ่มเทชีวิตไว้มาก 그리고 두 번째 선교사를 통해서 열심으로 그것을 구축했고 그렇게 했습니다. รุ่นที่3เราต้องวิ่งออกไป 세 번째는 우리는 뛰어야 합니다. 그리고 나가야 됩니다. โปร
รดระลึกถึงเราแล้วก็ให้ทานเผื่อเราโปรดระลึกถึงเราได้ให้ทานเผื่อเราด้วย 저희를 위해서 이렇게 기도해 주시면 감사하겠습니다. ขอบคุณมากครับ 고맙습니다. อันนี้คือการแนะนำเกี่ยวกับคริสตจักรของเราที่ภูเก็ต 저희 교회를 이렇게 대략 이렇게 소개하는 그런 그 시간입니다. 부족한 부분이 있다면 끝난 후에 질문해 주시기 바랍니다. มีเวลาอีกไม่มากผมอยากจะแบ่งปันพระคัมภีร์อาจจะไม่นานเท่าไหร่สั้นๆได้เท่านั้น 그 시간이 그렇게 별로 많이 남지 않아서 여러분들에게 짧게 또 말씀을 교제하기를 원합니다. เราจะอ่านจากหนังสือยอห์นนะครับ 성경 요한복음을 읽겠습니다. ยอห์นบทที่ 요한복음 6장 6หนังสือยอห์นบทที่ 6장입니다. 6 ข้อ 요한복음 25 ถึงข้อที่ 35 25절에서 35절입니다. คิดว่า PowerPoint ไม่ต้องก็ได้ เพราะว่าฟอนต์ไม่ตรงกัน เดี๋ยวพี่น้องดูจะงงมากกว่า 꺼주시기 바랍니다. 꺼주시기 바랍니다. อ่าน25 ถึง 35 읽겠습니다. 6장 25절에서 35절까지입니다. 바다 건너편에서 만나 라삐 언제 여기 오셨나까 하니 예수께서 대답하여 이르시되 내가 진실로 진실로 너에게 이르노니 너희가 나를 찾은 것은 표적을 본 까닭이 아니요 떡을 보고 배부른 까닭이라. 썩을 양식을 위하여 일하지 말고 영생하도록 있는 양식을 위하여 하라. 이 양식은 인자가 너희에게 주리니 인자는 아버지 하나님께서 인지신 자니라. 그들이 묻되 우리가 어떻게 하여야 하나님의 일을 하오리까. 예수께서 대답하여 이르시되 하나님의 보내신 일을 믿는 것이 하나님의 일이니라 하시니 그들이 묻되 그러면 우리가 보고 당신을 믿도록 행하시는 표적이 무엇이니까 하시는 일이 무엇이니까. 기록된 바 하늘에서 그들에게 떡을 주어 먹게 하였다 함과 같이 우리 조상들은 광야에서 만나를 먹었나이다. 예수께서 이르시되 내가 진실로 진실로 너에게 이르노니 모세가 너에게 하늘로부터 떡을 준 것이 아니라 내 아버지께서 너에게 하늘로부터 참떡을 주시나니 하나님의 떡은 하늘에서 내려 세상에 생명을 주는 것이니라. 그들이 이르되 주여 이 떡을 항상 우리에게 주소서. 예수께서 이르시되 나는 생명의 떡이니 내게 오는 자는 결코 줄이지 아니할 터여 나를 믿는 자는 영원히 목마르지 아니하리라. ยอห์นบทที่6นะข้อ25 ถึง 35ในตอนที่เราอ่านก็เป็นหัวข้อที่เราถ้าดูจากพระคัมภีร์พระเยซูก็พูดว่าพระองค์ทรงเป็นอาหารแห่งชีวิต 그 우리가 읽게 되면 주님은 생명의 떡이다라고 이렇게 말씀하고 계십니다. พระเยซูก็บอกว่าพระองค์ทรงเป็นอาหารแท้ 주님은 참 음식이다, 참 양식이다 이렇게 말하고 있습니다. ในข้อ 55절에 보면 55 พระเยซูบอกว่าเพราะว่าเนื้อของเราเป็นอาหารแท้และโลหิตของเราก็เป็นของดื่มแท้ 인자의 살을 먹지 아니하고 인자의 피를 마시지 아니하면 너희 속에 생명이 없느니라 이렇게 말하고 있어요. 55 제가 잘못 읽었습니다. 내 살은 참된 음식이요 내 피는 참된 음료로다 이렇게 말하고 있어요. พี่น้องเรื่องอาหารก็เป็นเรื่องใหญ่เป็นเรื่องสำคัญสำหรับเรา 그러니까 우리에게 그 음식은 양식은 굉장히 중요한 것입니다. ในฝ่ายร่างกายเรามีอาหารที่เกี่ยวข้องกับร่างกายเพื่อการเจริญเติบโต 그러니까 우리가 그 음식을 먹음으로 인해서 우리가 성장할 수 있다고 하는 것이죠. 5 อย่างด้วยกัน5 กลุ่มด้วยกัน 전부 그 5가지가 그 함께 하게 됩니다. ใช่ไหมครับ 맞습니까? ฝ่ายร่างกายนี้ต้องการอาหาร5 หมู่ 그 우리에게 모두 그 몸은 5가지 그것을 필요로 합니다. ใช่ไหมอาจจะไม่เข้าใจมากกว่าอาจจะไม่เข้าใจมากกว่าไม่เป็นไรฝ่ายวิญญาณก็เช่นเดียวกัน 그 우리의 영적인 것도 마찬가지입니다. ฝ่ายวิญญาณเราเองต้องการอาหารฝ่ายวิญญาณด้วย 그 우리 영적인 음식도 그 영적 음식의 그 부분들을 요구합니다. พระเยซูคริสต์ทรงประกาศว่าพระองค์ทรงเป็นอาหารแห่งชีวิต 주님이 자신을 가리켜서 그 영적 양식이라고 말씀하셨어요. 생명의 떡이라고 말하고 있어요.
พระเยซูทรงประกาศว่าพระองค์ทรงเป็นอาหารแท้ 주님께서 말씀하시기는 그 자신이 참된 양식이라고 말하고 있어요. คำพูดนี้หมายความว่าอะไร 이것은 무슨 뜻입니까? พี่น้องอาหารมันเกี่ยวข้องกับความเป็นตัวตนความเป็นเผ่าพันธุ์ของเรา ความเป็นเผ่าพันธุ์อาหารมันเกี่ยวข้องกับความเป็นเผ่าพันธุ์ความเป็นชนชาติอาหารเกี่ยวข้องกับความเป็นชนชาติอาหารมันคนไทยก็มีอาหารไทยคนเกาหลีก็มีอาหารเกาหลี เข้าใจแล้ว อาหารมันเกี่ยวข้องกับความเป็นชนชาติเป็นเผ่าพันธุ์ 우리에게 그 음식은 이제 양식은 이제 반드시 우리에게 그 필요한 그런 것을 말하고 있습니다. พี่น้อง sorry very sorry ผมอาจจะใช้คำยากเกินไปสำหรับคุณนั้น เช่น 예를 들겠습니다. คนเกาหลีอยู่ไหนทั่วโลก 그 한국 사람이 어딜 가든지 ก็กินกิมจิ 김치를 먹어야 됩니다. ใช่ไม่ใช่ 맞습니까? เพราะเมื่อเราเห็นว่ากิมจิเรารู้ว่าเขาเป็นคนเกาหลี 김치를 먹으면 그 사람이 그 한국 사람이라는 걸 알 수 있습니다. เช่นเดียวกับคนไทย 태국 사람들은 คนไทยอยู่ที่ไหนก็ต้องกินต้มยำกุ้งหรือส้มตำ 태국 사람들 어딜 가든지 쏨땀과 똠양꿍을 이렇게 먹어야 됩니다. ซึ่งเป็นอาหารที่ทั่วโลกก็รู้ว่านี่เป็นอาหารของคนไทย 이것은 그 어딜 가든지 그들에게 반드시 그 필요한 음식이라고 하는 거죠. เพราะฉะนั้นอาหารของเราจะบอกถึงความเป็นชนชาติของเรา 그 우리의 그 음식은 우리가 모든 사람이 이렇게 먹어야 하는 반드시 필요한 그런 것이라고 하는 แท้ 거죠. จริง เช่น เรื่องการแต่งกายบอกเรื่องความเป็นชนชาติของเรา 땡까이. การแต่งกาย 그러니까 우리가 그 우리의 몸을 단장할 때도 이렇게 동일하게 그렇게 한다고 하는 거죠. ภาษาบ่งบอกเรื่องชนชาติของเรา 그 언어도 마찬가지입니다. อาหารบ่งบอกเรื่องชนชาติของเรา 그 음식도 동일하게 양식도 동일하다고 하는 것이. ผมมาอยู่เกาหลี12 วัน10 กว่าวันแล้ว 제가 이제 태국을 떠난 지 12일이 됐습니다. 그래서 한국에 왔습니다. ผมก็กินกิมจิทุกวัน 저는 김치를 매일 먹습니다. แต่ยังไงเซฟผมก็ไม่เป็นเกาหลี 그렇지만 아무리 김치를 먹는다 해도 저는 한국 사람이 아닙니다. ถึงแม้ว่ากิมจิที่ผมกินก็อร่อยชอบด้วย enjoy กับอาหารเกาหลี 그 제가 김치를 먹고 그 한국 음식을 잘 즐긴다 하더라도 แต่ยังไงเซฟก็ยังนึกถึงอาหารที่บ้านเหมือนกัน 그렇지만 저는 늘 그 태국 음식을 그리워합니다. ใช่ไม่ใช่ 맞습니까? พี่น้องไปอยู่เกาหลีสักอาทิตย์2 อาทิตย์ก็กินอาหารไทยได้ พี่น้องไปอยู่ประเทศไทยพี่น้องเกาหลีอยู่ประเทศไทยอาทิตย์2 อาทิตย์กินอาหารไทยได้ 그 만약에 한국 성도들이 태국에 가게 된다면 한 2주 정도는 그 태국 음식을 먹을 수 있습니다. แต่ท่านก็จะคิดถึงกิมจิ 그렇지만 반드시 김치를 그리워할 것입니다. ใช่ไหม 맞습니까? เช่นเดียวกันกับเรื่องที่เราอ่านวันนี้ 그 오늘 그 교재와 같습니다. พระเยซูประกาศว่าพระองค์ทรงเป็นอาหารแห่งชีวิต 주님께서 그 자신을 가리켜 말씀하시길 자신을 생명의 떡이라고 말하고 พระ 있습니다. เยซูประกาศว่าพระองค์ทรงเป็นอาหารแท้ 그것은 참된 그 음식이라고 자신을 가리켜 말하고 있습니다. กิมจิเป็นอาหารแท้ของพี่น้องเกาหลี 김치는 그 한국 사람이 반드시 필요로 하는 그런 음식이라고 하는 거죠. กิมจิไม่เป็นอาหารแท้ของคนทั้งโลก 김치는 그 모든 그 지구상에 반드시 필요한 음식은 아닙니다. กิมจิไม่เป็นอาหารแท้ของคนไทย 태국 사람의 그 하는 음식도 아닙니다. แต่พระเยซูคริสต์ทรงเป็นอาหารแท้ของคนทั้งโลก 그렇지만 주님은 예수 그리스도는 모든 사람들에게 참된 양식이라고 พระ 합니다. เยซูหมายความว่าอะไร 주님은 무슨 뜻을 갖고 있습니까? พี่น้องจะเป็นเกาหลี 여러분들은 한국 사람이고 ผมเป็นคนไทย 저는 태국 사람입니다. หรือจะมีฝรั่งต่างชาติกี่ภาษาสุดแล้วแต่ 그 유럽 사람이든지 어떠하든지 เมื่อเรากลับใจเชื่อพระเยซู 뭐 주님 앞에 회개하면 เมื่อเรารู้สึกบาปสารภาพบาปต้อนรับพระเยซูเป็นผู้ไถ่บาปของเรา 그 우리가 주님 앞에 그 회개하고 예수님이 우리를 속량하신 걸 믿게 ทันใด 되면 นั้นเราบังเกิดใหม่เข้าสู่ชนชาติใหม่เข้าสู่พงศ์พันธุ์ใหม่ 우리가 그 새롭게 거듭나고 우리가 그 새롭 เข้าสู่ชนชาติใหม่พงศ์พันธุ์ใหม่ 우리가 그 새로운 민족이 되고 새로운 그 민족이 되는 것입니다. เพราะในชนชาติใหม่พงศ์พันธุ์ใหม่นี้ก็มีอาหารแท้ของชนชาติใหม่นี้ 그래서 그 우리가 새로운 삶을 받아들였다면 우리의 양식도 새로워져야 된다라고 하는 것이죠. และอาหารแท้ของเราคือพระเยซู 우리의 그 참된 양식은 바로 예수 그리스도라고 하는 것이죠. ถึงแม้ว่าร่างกายของท่านเป็นเกาหลีกินกิมจิแต่วิญญาณท่านต้องเชื่อในพระเยซูกินพระเยซู 여러분들이 한국 사람이기 때문에
김치를 먹어야지만 여러분은 그리스도인이기 때문에 반드시 예수 그리스도를 먹어야 되는 ผม 것이죠. ร่างกายผมเป็นคนไทยกินอาหารไทยแต่วิญญาณก็เป็นพงศ์พันธุ์ใหม่กินพระเยซู 우리는 저는 태국 사람이지만 저도 역시 영적인 음식인 예수 그리스도를 먹어야 한다고 하는 것이죠. เพราะเราไม่ต่างกันเราเป็นพงศ์พันธุ์เดียวกันในพระเยซูคริสต์และเราต้องกินพระเยซูเป็นอาหารแห่งชีวิต 우리가 민족이 다르지만 우리에게는 동일한 그리스도인이기 때문에 주님을 우리에게 받아들이고 우리를 먹어야 합니다. 왜냐하면 우리는 새로운 민족이기 때문에 그렇습니다. อาเมน 맞습니까? แต่เรื่องที่เราอ่านก็มีบางอย่างที่น่าคิด 그러니까 우리가 어떤 일들에 대해서 이렇게 생각하는데 ชนชาติยิวที่เคยกินขนมปังของพระเยซูก็ติดตามพระเยซูอยากจะกินอีกครั้งหนึ่ง 곤파랑심이 คนชาติยิว ที่เคยกินขนมปังของพระเยซูก็อยากจะกินอีกครั้งหนึ่ง 이스라엘 사람들이 예수님을 믿어서 그 참된 음식을 먹는다면 그들은 또 반드시 또 계속해서 먹어야 하는 것이죠. พระเยซูเคยเลี้ยงคน 5,000 คนด้วยขนมปัง5 ก้อน 주님께서 그 이스라엘 사람들을 5천 명을 먹으신 일이 있습니다. เขาก็ติดตามพระเยซูและอยากจะกินขนมปังแบบนั้นอีก 그 사람들을 따르던 많은 사람들이 또 계속해서 음식을 먹어야 하는 것을 보았습니다. แต่ครั้งนี้พระเยซูไม่เลี้ยงเขา 그렇지만 그때는 주님께서 그들을 먹이시지 않았습니다. พระเยซูกลับบอกว่าอย่าหาอาหารที่กินแล้วเสื่อมสูญเสื่อมสลายจงหาอาหารที่ไม่เสื่อมสลาย 여러분 그 주님께서 말씀하시기를 썩을 양식을 쫓지 말고 썩지 않는 양식을 쫓으라라고 말하고 있어요. พี่น้องดูข้อที่ 28 28절에 보면 그들이 묻되 우리가 어떻게 하여 하나님의 일을 하오리까? แล้วเขาทั้งหลายทูลพระองค์ว่าข้าพเจ้าทั้งหลายจะต้องทำประการใดจึงจะทำงานของพระเจ้าได้ 그들이 묻되 우리가 어떻게 하여 하나님의 일을 하오리까라고 주님께 질문하고 있습니다. พี่น้องข้อนี้อ่านแล้วอาจจะเข้าใจยากกันสักหน่อย 만약에 이걸 읽고 난다면 아마 이해하기가 조금 어려울지도 모르겠습니다. พระเยซูพูดเรื่องอาหาร 주님 พระเยซูพูดเรื่องอาหาร 주님께서 푸르앙 아하나 พระเยซูพูดเรื่องอาหาร 르앙 พูดเรื่องอาหารพูดเรื่องการกิน พระเยซูพูดเรื่องอาหาร 르앙 아한 그 알아 อาหารที่เรากิน เข้าใจ. 주님께서 그 음식의 그 이야기에 대해서 이렇게 말씀하고 있습니다. แต่คนที่ถามพระเยซูกลับถามพระเยซูว่าต้องทำประการใด 어떻게 하여야 주님의 일을 하느냐라고 질문하고 있습니다. จึงจะทำงานของพระเจ้าได้ 어떻게 해야만 우리가 무엇을 해야만 주님의 일을 할 수 있느냐라고 ดู 질문하고 เหมือน 있습니다. ว่าคนละเรื่องกัน 이것은 다른 내용을 말하고 있습니다. แต่เป็นเรื่องเดียวกัน 그렇지만 실제로 한 내용을 말하고 있다고 하는 것이에요. ความหมายเป็นแบบนี้ 이런 것입니다. ก่อนเราทุกคนจะกินอาหารสักมื้อหนึ่ง 우리가 그 식사를 하기 전에 แม่บ้านต้องเข้าครัวไปทำอาหาร 그 식사를 하기 전에 그 음식을 준비하는 사람이 부엌으로 들어갈 것이죠. ไปหุ 준비할 งข้าว 것입니다. ไปหาหลายอย่างปรุงเป็นอาหารหนึ่งมื้อ 밥을 안 치고 어떤 음식들을 조리할 것입니다. คนยิวกำลังถามพระเยซูแบบนั้น 그 이스라엘 사람도 똑같은 것입니다. อาหารที่กินแล้วไม่เสื่อมสลายเนี่ยอาหารแบบนี้เนี่ยต้องทำยังไงต้องหุงยังไงต้องปรุงแบบไหน 이렇게 썩어지지 않는 음식을 어떻게 해서 만들 수 있고 어떻게 해야 그것을 이렇게 준비할 수 있는가에 대해서 말하고 있는 것입니다. พี่น้องเข้าใจไหมครับ 이해하십니까? เพราะฉะนั้นอาหารที่กินแล้วไม่เสื่อมสลายเนี่ยจะต้องปรุงแบบไหนเอาอะไรมาหุงเอาอะไรมาทำ 썩지 않는 그 양식은 어떻게 요리를 해야만 할 수 있는가에 대한 질문을 하고 있는 것입니다. พระเยซูบอกว่า 주님께서 그들에게 대답하시기를 ข้อ 29 29절에서 나옵니다. พระเยซูตรัสตอบเขาว่างานของพระเจ้านั้นคือการที่ท่านวางใจในท่านที่พระองค์ทรงใช้มา 예수님께서 대답하시되 하나님께서 보내신 일을 믿는 것이 하나님의 일이라고 말하고 계십니다. พระเยซูบอกว่าอาหารนี้ท่านไม่ต้องทำ 이 음식은 여러분들이 준비하는 것이 아니라고 말하는 เพ 것이에요. ราะอาหารนี้มีคนทำไว้แล้ว 왜냐하면 이 음식은 이미 준비되어 있기 때문에 พ 그렇습니다. ระเยซูหมายความว่าอาหารนี้ทำเสร็จแล้วเรียบร้อยแล้วเราไม่ต้องทำหน้าที่เราต้องกิน
이 주님께서 이미 그걸 다 준비하셨기 때문에 우리의 할 일은 먹는 일만 하면 된다라고 말하는 것입니다. พี่น้องก่อนที่พระเจ้าจะสร้างโลกสร้างจักรวาลพระเจ้าเข้าครัวไปเตรียมอาหารแห่งชีวิตให้เรา 하나님께서 온 우주 만물을 이렇게 창조하셨다고 하는 것은 모든 것을 다 이렇게 준비하셨다고 하는 것과 같습니다. เมื่อถึงเวลาพระเจ้าก็ประทานพระเยซูคริสต์มา 그 어떤 때가 참에 하나님께서 하나님의 아들을 이 땅에 보내셔서 เพราะว่าพระเจ้าทรงรักโลกจนได้ประทานพระบุตรองค์เดียวของพระองค์ 주님 한 분만이 เพราะว่าพระเจ้าทรงรักโลก 주님께서 우리를 세상을 사랑하셔서 จนได้ประทานพระบุตรองค์เดียวของพระองค์ 주님 한 분으로 ผู้ที่วางใจพระบุตรนั้นผู้ที่วางใจในพระบุตรนั้น 예수 그리스도를 믿는 자는 ไม่พินาศ 심판에 이르지 มี 않고 มีชีวิตนิรันดร์ 영생을 얻었다고 말하고 있습니다. ยอห์นบท3ข้อ 그 요한복음 3장 16절 얘기입니다. 16 ใช่ไม่ใช่ 맞습니까? พี่น้องคิดถึงเรา ตอนที่แม่ทำอาหารให้เรากิน 엄마가 우리에게 그 음식을 줄 때, 만들어서 줄 때, เราเคยเอาอาหารจานนี้ไปพิสูจน์ไหมว่าดีไม่ดีมีพิษหรือไม่มีพิษ 그 음식을 받아들고 이 음식이 좋은 거냐 나쁜 거냐 우리가 그것을 확인해 봅니까? เคยไหม 그렇게 해본 일이 있습니까? ไม่เคย 없습니다. ทำไม 왜 그렇습니까? เพราะเราวางใจในพ่อแม่เรา 왜냐하면 엄마 아버지를 믿기 때문에 그렇습니다. อาเมนเช่นเดียวกัน 이것과 같습니다. อาหารแห่งชีวิต 생명의 떡은 เราไม่ต้องท 우리가 뭘 해야 하는 것이 ำ 아닙니다. เราไม่ต้องปรุง 우리가 그 밥을 안 치고 หน้าที่เรา 밥을 안 치고 กิน 우리의 일은 먹는 것만 하면 된다고 하는 것이죠. สำหรับบางคนอาหารนี้กินแล้วอาจจะอร่อย 어떤 사람이 음식을 먹었는데 이것이 맛있을 수도 있습니다. สำหรับบางคนกินแล้วรู้สึกว่าไม่อร่อย 어떤 사람은 먹고 났는데 별로 이렇게 맛이 없을 수도 있습니다. แต่สิ่งสำคัญคือเราต้องกิน 가장 중요한 것은 우리가 반드시 먹어야 한다고 하는 것이죠. พี่น้องสักวันหนึ่งเราจะขาดอาหารแห่งชีวิตไม่ได้ 우리가 한 번도 이 음식을 먹지 않으면 안 된다고 하는 것이죠. เมื่อเช้าพี่น้องกินอาหารไหม 여러분들 오전에 식사하셨습니까? เที่ยงนี้จะกินไหมเที่ยงนี้จะกินไหม 점심 때 또 식사하실 겁니까? เย็นนี้จะกินไหม 저녁에 식사하실 겁니까? พรุ่งนี้เช้าจะกินไหม 내일 아침 식사하실 겁니까? เที่ยงพรุ่งนี้กินไหม 내일 점심은 어떻습니까? เย็นพรุ่งนี้กินไหม 내일 กินนะทุกวันเราต้องกิน 우리는 매일 반드시 먹어야 한다고 하는 것이죠. ใช่ไม่ใช่ 맞습니까? ทำไมเราต้องกิน 왜 우리가 먹어야 합니까? ที่เราต้องกิน 우리 왜 먹느냐면 เพราะว่า 왜냐하면 เรายังมีชีวิตอยู่ 우리가 아직 살아 있기 때문에 그렇습니다. ถ้าตายแล้วไม่ต้องกิน 우리가 죽는다면 식사할 수 없습니다. ร่างกายนี้มาจากดิน 우리의 그 육체는 땅 흙으로부터 왔습니다. ร่างกายเรามาจากดิน 우리의 그 육체는 땅으로부터 왔습니다. ร่างกายนี้ต้องกินอาหารที่มาจากดิน 그래서 우리의 육체는 반드시 땅에서 나온 음식을 먹어야 한다고 하는 거죠. ข้าว 쌀, 밥, ผัก 그다음에 그 야채, หมูเห็ด 어, สัตว์ทั้งหลาย 돼지 뭐 여러 가지, 닭 뭐 여러 가지 있습니다. มาจากดิน 모든 것은 땅에서 온 것입니다. ใช่ไม่ใช่ 맞습니까? เพราะร่างกายนี้ต้องการอาหารจากดิน 그래서 우리의 육체는 반드시 땅에서 난 것을 먹어야 한다고 하는 거죠. แต่วิญญาณไม่ใช่ 그렇지만 우리의 영은 다릅니다. วิญญาณบังเกิดจากเบื้องบน 그 우리의 영은 바로 하늘에서부터 왔다라고 하는 것이에요. เราต้องการอาหารจากเบื้องบน 우리가 반드시 그 영적인 양식을 하늘로부터 온 영적 양식을 먹어야 한다고 하는 것이죠. และพระเยซูคริสต์มาจากเบื้องบน 주님께서도 하늘로부터 내려오셨다고 하는 มา 거죠. ตายไถ่บาปเรา 그 십자가에서 우리 죄를 용서하시고 เรากินพระเยซู 속량하시고 우리가 예수님을 먹게 됐을 때, วางใจในพระเยซู 예수 그리스도를 믿게 됐을 때 เมื่อเรากินพระเยซูเราเชื่อพระเยซู
그러니까 우리가 예수님을 먹고 예수님을 믿게 됐을 때 우리는 살아 있는 것입니다. เพราะฉะนั้นถ้าเราจะมีกำลังวันต่อวัน 우리가 매일의 삶에서 ถ้าจะมีกำลังในแต่ละวัน 그 우리가 그 힘을 얻기 위해서는 ร่างกายต้องการอาหารจากดิน 그 우리의 육체는 반드시 땅에서 난 것을 먹어야 합니다. เมื่อกินแล้ว 우리가 먹고 난 후에 กำลัง 우리가 힘을 ออก 얻고 ไปทำงาน 그 밖에 나가서 일할 수 있습니다. แรงแล้วหมดแรงแล้ว 그 힘이 빠지면 ก็กลับมากิน 돌아와서 다시 먹어야 합니다. กำลัง 그리고 힘을 ออก 얻고 ไปทำงาน 또 일합니다. หมดแล้ว 또 힘이 없어지면 다시 먹습니다. นั่นไม่ใช่ 맞습니까? ฝ่ายวิญญาณเช่นเดียวกัน 그 우리의 영적인 것도 동일한 것입니다. พี่น้องต้องตื่นมาวันนี้แล้วกินพระเยซู 우리가 아침에 일어나면 반드시 예수님을 먹어야 합니다. เราต้องการพระเยซูวันต่อวันก้าวต่อก้าว 우리의 걸음과 우리의 매일의 삶에서 예수님을 먹어야 한다고 하는 เมื่อเรา 것이죠. ตื่นเช้ามาอ่านพระคัมภีร์ 우리가 아침에 일어나 성경을 읽고 เราอธิษฐาน 기도하고 เรานมัสการ 예배하고 เรามากินพระเยซู 모든 주님을 먹게 된다면 เราจะมีกำลังฝ่ายวิญญาณ 우리가 그 영적인 힘을 얻고 การเติบโตขึ้นฝ่ายวิญญาณ 우리가 영적으로 계속 성장한다고 하는 것이죠. ไปกับพระเจ้าได้ 그리고 주님과 함께 앞을 걸어갈 수 있다고 하는 것이죠. 맞습니까? โอ้พี่น้องอย่าขาดพระเยซูสักวันหนึ่ง 여러분 단 하루의 삶이라도 주님을 떠나서 주님을 먹지 않으면 안 된다고 하는 ร่าง 거죠. กายนี้ 우리의 육체는 ต้องการอาหาร 반드시 음식을 필요로 한다고 하는 거죠. ร่างกายนี้ต้องการอาหารไม่มากร่างกายนี้ต้องการอาหารไม่มาก 그 우리의 육체는 사실 그 많은 음식을 요구하지는 않습니다. จริงไม่จริง 맞습니까? จริงไม่จริงเช่นผม 제 예를 들겠습니다. จริงๆร่างกายผมต้องการอาหารแต่ละมื้อไม่มาก 정말로 저는 하루에 그 음식을 그렇게 많은 것을 먹지 อา 않습니다. หารฝ่ายร่างกายมากเกินไป 어, มากเกินไป 만약에 그것을 넘치게 먹는다면 ที่มันไม่สูงขึ้นแต่มันจะออก 이렇게 자라나지 않고 옆으로 퍼질 것입니다. ใช่ไม่ใช่ 맞습니까? เพราะอาหารฝ่ายโลกนี้ถ้าเรากินมากเกินไป 세상의 음식을 너무 넘치게 먹으면 위험한 일입니다. แต่อาหารฝ่ายวิญญาณกินมากเท่าไหร่กินไปเลย 그렇지만 우리의 영적인 음식은 아무리 많다 할지라도 먹어야 된다고 하는 것이죠. ฝ่ายวิญญาณไม่มีลงพุงฝ่ายวิญญาณ 그 우리의 그 영적인 음식은 이렇게 옆으로만 퍼져나가지는 않을 것입니다. 성장하게 한다고 하는 거죠. กินเท่าไหร่กินไปเลย 얼마가 있든지 그대로 먹을 수 있다고 하는 것이죠. 맞습니까? เมื่อเรากินพระเยซูวันต่อวัน 우리가 매일의 삶에서 주님을 먹는다면 เราจะมีกำลังผ่านพ้นอุปสรรคความยากลำบากการทดลองการต่อสู้ในโลกนี้ 우리가 그 어려움이라든지 고난에 처한다든지 이런 것을 문제가 있든지 이런 것과 싸워서 이길 수 있다고 하는 것이죠. เช่น 예를 들자면 พระเยซูสอนเรื่องคนสร้างบ้านสองแบบ 주님께서 예를 들었는데 그 어떤 두 사람이 집을 짓는데 คนหนึ่งสร้างบ้านบนทราย 어떤 사람은 모래 위에 집을 짓고 พายุมาน้ำพัดมาลมมาบ้านก็พังหมด 그 홍수가 나고 큰 바람이 이렇게 불어오면 넘어진다고 하는 것이죠. อีกคนหนึ่งสร้างบ้านบนศิลา 어떤 사람은 그 바위 위에다 집을 짓습니다. พายุพัดมาน้ำพัดมาลมมาบ้านยังตั้งมั่นคงอยู่บ้านยังตั้งมั่นคงอยู่ 그 바위 위에다 집을 짓다면 어떤 비바람과 어떤 어려움이 온다 할지라도 여전히 그 바위에 있다고 하는 것이죠. ทำไมคริสเตียนหลายคนล้มลงในบาป 왜 그 성도가 그 죄로 인해서 넘어집니까? ทำไมคริสเตียนหลายคนไม่สามารถผ่านการทดลอง 그 왜 시험에 드냐면 ทำไมคริสเตียนหลายคนยังทำบาปซ้ำๆเหมือนเดิม 그 왜 여전히 그 죄를 짓느냐면 이거 크리스천에 관한 것입니다. ทำไมเราล้มลง 왜 우리가 넘어지냐면 เราไม่มีกำลังฝ่ายวิญญาณ 우리가 그 하나님 영적으로 힘을 얻지 못하기 때문에 그렇습니다. ที่ไม่มีกำลัง 그 힘이 없는 것은 เพราะเราไม่กินพระเยซู 예수 그리스도를 먹지 않기 때문에 ไม่ 그렇다고 กิ 합니다. นวันต่อวัน 매일의 삶에서 먹지 않기 때문에 그렇습니다. บางคนกินอาทิตย์กินครั้งเดียวหนึ่งอาทิตย์กินครั้งเดียว 어떤 사람은 일주일에 한 번밖에 먹지 않을 사람이 있습니다. วันที่มาประชุม 이렇게 함께 모였을 때 กินพระเยซู 힘이 없이 이렇게 조그만 예수님을 먹습니다. จันทร์อังคารพุธพฤหัสศุกร์
월요일부터 토요일까지 กินทุกอย่างในโลกนี้แต่ไม่กินพระเยซู 그 모든 그 육체를 위한 음식은 먹지만 예수 그리스도를 먹지 않는다고 하는 것이죠. ไม่แปลกที่เราล้มลง 어, ไม่แปลกที่เราล้มลง 그อะไร? เป็นอย่างนั้นเราจึงล้มลง 만약에 이런다면 이 사람 반드시 넘어지는 사람이 될 것입니다. ผมมีเวลาน้อย 저는 시간이 굉장히 สั้น 좀 짧게 말씀드리기로 합니다. ๆอย่าขาดพระเยซูสักวัน 여러분들 절대로 예수님을 먹는 일에 넘어지지 않길 바랍니다. เรามีชีวิตโดยพระเยซู 우리의 그 생명은 예수님 때문에 생긴 것입니다. เราต้องดำรงอยู่โดยพระเยซู 우리는 그 주님과 함께하는 삶을 계속 유지해야 합니다. และเราจะไปสวรรค์ก็โดยพระเยซู 우리가 천국에 갈 수 있는 것은 주님 때문에 주님을 통해서 할 수 있는 것이기 때문에 그렇습니다. พี่น้องสุดท้ายก่อนจบ 자 이제 마치겠습니다. คริสเตียนเรามีพระคัมภีร์กี่เล่ม 우리 성도님들에게 성경이 몇 권이 있습니까? สองเล่ม 두 가지 책이 두 개가 있습니다. 뭐냐면 สองเล่มคือ 왜 두 가지 성경이 있습니까? สองเล่มน่ะอะไรบ้างล่ะสองเล่มคือเล่มไหนบ้าง 이 두 가지는 무엇입니까? 누가 한번 말해 보시기 바랍니다. เรามีพระคัมภีร์สองเล่มถูกแล้วแต่ถามว่าสองเล่มนี้คืออะไรบ้าง 두 가지가 분명히 맞습니다. 근데 그것이 무엇입니까? 파타스나 르마이. ฟังใหม่ 다시 한번 들으시기 바랍니다. ที่ออกมาถูก 이것은 올바른 것입니다. แต่ไม่ถูกที่สุด 그렇지만 아주 좋은 것은 아닙니다. ฟังผม 다시 한번 듣기 바랍니다. คริสเตียนเรามีพระคัมภีร์สองเล่ม 성도님들은 그리스도인들은 성경이 두 개입니다. เล่มที่หนึ่ง 첫 번째 책은 เล่มนี้ 성경입니다. เล่มที่หนึ่ง 첫 번째 책은 성경입니다. เล่มที่สอง 두 번째는 เล่มนี้ 렘니아라 เล่มนี้เล่มที่หนึ่งคือเล่มนี้ เออ เล่มที่สองคือเรา 찬참에 두 번째는 우리를 말합니다. 개인을 말하는 것입니다. เข้าใจไหมครับ 이해하십니까? ฟังดีๆนะ 음. คนข้างนอก 세상 사람들은 คนข้างนอกที่ไม่เป็นคริสเตียน 예수님을 믿지 않는 사람들은 เขาไม่อยากอ่านเล่มนี้ 성경을 읽기 싫어합니다. ใช่ไม่ใช่ 맞습니까? แต่เขาจะอ่านเล่มนี้ 그렇지만 그들은 우리의 삶을 본다고 하는 것이죠. ใช่ไม่ใช่ 맞습니까? ใช่ไม่ใช่ เพ 맞습니까? ราะฉะนั้น 그렇다면 เล่มนี้ 이 성경은 ต้องอ่านเล่มนี้ 반드시 이 성경을 읽어야 한다고 하는 거죠. เล่มนี้ 이 성경은 กินเล่มนี้ 이 성경의 말씀을 먹어야 เอาเล่ 한다. มนี้ 이 성경을 가져와야 สู่ 됩니다. เล่มนี้ 그리고 여기서는 나타내야 한다는 ค 거예요. นข้างนอก 세상 사람들은 อ่านเล่มนี้ 여기를 나를 읽어서 ถ้าอ่านชัดถ้าอ่านชัด 분명하게 읽는다면 เขาจะอยากจะอ่านเล่มนี้ 그 사람이 성경을 읽을 때까지 간다고 하는 것이죠. 또 읽습니다. 티그라이. ไอ้เล่มนี้เข้าสู่เล่มนี้ คนข้างนอกเห็นเล่มนี้เขาจะเชื่อพระเยซู 이 성경을 통해서 이 성경을 바라보고 다시 이것을 읽게 됨으로 인해서 우리를 통해서 예수 그리스도를 전할 수 있는 통로가 되어야 된다고 하는 것입니다.